ชีวิตของเราที่ดำเนินชีวิตมา ชีวิตของเราขาดทุนหรือได้กำไร นะ ขาดทุนนะ ขาดทุนก็คือเฮ็ดในสิ่งที่บ่ดีหลายนะ สิ่งที่ไม่ดีก็สิ่งที่ผิดศีลผิดธรรมนั่นน่ะนะ ถ้ามันผิดศีลแล้วนะ มันก็สิเฮ็ดให้เฮานี่นะ ขาดความเป็นมนุษย์ลงไปเด้นะ ฉะนั้นว่าเมื่อขาดศีลขาดธรรมแล้ว แสดงว่า 7 มื้อนี่เฮาขาดทุน ขาดน้อยขาดหลาย เฮาก็เบิ่งนะ เฮาก็เบิ่งว่าเฮาขาดทุนน้อยทุนหลาย แม้แต่การค้าขาย เพิ่นก็ยังหวังกำไรเนาะ การค้าขายก็ต้องหวังกำไร ชีวิตเฮาลงทุน ชีวิตเฮามาในโลกนี้แล้ว ถือว่าเฮาเอาชีวิตเฮามาลงทุน สร้างดีกับชั่วร่วมกัน ชั่วบ่ต้องสร้าง มันก็สิเกิดของมัน แต่ว่าดีพยายามเฮ็ดให้มันดีที่สุด เพื่อว่ามันสิเป็นกำไรของชีวิต สิ่งที่เฮาหาได้ในโลกนี้ นั่นบ่ทันได้เป็นกำไรเด้ มันเป็นกำไรแค่โลกนี้ แต่ว่ามันเอาไปนำโลกหน้าบ่ทันได้ได้อยู่ ถ้าเราไม่รู้จักเอาทรัพย์เหล่านี้มาแบ่งออกนะ มาแบ่งออกให้มันนะ เป็นอริยทรัพย์ภายในนะ ให้มันเป็นทรัพย์ของเฮาอยู่ภายในใจของเฮา สมมุติว่าเฮามีปัจจัยจั่งซี้นะ คันเฮาบ่รู้จักการแบ่งปันให้มันเกิดเป็นทรัพย์ภายใน คือความสุขที่มันสิติดตัวเฮาไปได้ เพิ่นจั่งค่อยบอกให้แบ่งออกเนาะ เพิ่นบอกให้ฟังว่าแบ่งออก เมื่อมีทรัพย์แล้วถ้าอยากมีกำไรของชีวิตให้รู้จักแบ่งออก ส่วนที่หนึ่งนะ ใช้หนี้เก่า เพิ่นยังว่าอยู่ ส่วนที่หนึ่งใช้หนี้เก่า มีทรัพย์แล้วแบ่งออกเป็นสี่ส่วน ส่วนที่หนึ่งใช้หนี้เก่า ใช้หนี้เก่าก็คือใช้หนี้ผู้เพิ่นให้บุญให้คุณเฮา ก็คือพ่อแม่ ญาติมิตรพี่น้องทั้งหลาย ตอบแทนคุณของพ่อของแม่เพิ่น เมื่อเพิ่นเฒ่าแก่แล้ว แข้ว